ต้องทำใจยอมรับความจริงเด้อ การยอมรับความจริงก็เป็นวิธีวางใจ ข่มใจได้อย่างหนึ่ง ความจริงคือทุกคนเกิดมาตาย ต้องยอมรับความจริงว่าเฮานั่นน่ะเกิดมาตาย บุคคลที่เฮาฮักก็ตาย บ่ฮักก็ตาย สัตว์ที่เฮาฮักก็ตาย บ่ฮักก็ตาย นี่คือยอมรับความจริงว่าสิ่งทั้งหลายทั้งปวงนี่นะ มีความเกิดขึ้นเท่าใดก็ช่าง มีความแตกดับตายทุกอย่างเลย นี่คือการยอมรับความจริง นี่อนิจจังอนัตตาจั่งซั้น หาความจีรังยั่งยืนเที่ยงแท้แน่นอนบ่ได้อยู่แล้ว ถ้าเฮาวางใจ ทำใจ ยอมรับความจริงแล้ว ความทุกข์มันบ่ปานใดดอก เหลือแต่การกระทบกระทั่งกระแทกกัน การกระทบกระทั่งกระแทก หรือสัมผัสหรือผัสสะนั่นเอง นี่เฮ็ดจั่งใดสิดับได้เร็วในปัจจุบันขณะที่เกิดผัสสะหรือสัมผัสกระทบกันนั่นแหละ กระทบกระทั่งเสแสร้งแกล้งกันนั่นน่ะ เนี่ย การยอมรับความจริงคือการเห็นโดยความตามความเป็นจริง เอิ้นว่าปัญญา เห็นสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา ก็แตกดับเป็นธรรมดา นี่ว่าปัญญา แล้วก็ทำใจวางจิตยอมรับ เอิ้นว่าสัมมาทิฏฐิกะเถิง บ่มีสิ่งใดเป็นไปได้ดังที่เฮาอยากให้มันเป็นดอก มันก็เป็นไปตัวตามธรรมชาติมันเอง บ้าน ต้นไม้ เรือกสวนไร่นา มันก็บ่เป็นไปตามที่เฮาอยากให้มันเป็น ไปสิภาษาหยังกับคนอื่นบัดนี้ เนี่ย คนอื่น คนเฮาสิเป็นไปตามความคิดที่เจ้าของคิดขึ้นมา คิดหาเหตุหาผลสรุปตามความเห็นของตัวเองแล้ว ว่าเฮาคันอยากให้เขาเป็นดังที่เฮาคิดว่า อยากให้เขาเป็นแบบนี้ เป็นแบบนี้ เดินทางแบบนี้ คิดแบบนี้ เว้าแบบนี้ ได้อาชีพ ได้การงาน ได้บ่เจ็บไข้ได้ป่วยแบบนี้ แต่ว่ามันบ่เป็นไปดังที่เฮาคิดไว้เด้อ นั่นแหละ ถึงว่าให้เฮายอมรับความจริง สิ่งทั้งหลายทั้งปวงเกิดมาเท่าใดก็พลัดพรากกันเท่านั้นแหละ คนเฮาบ่จากกันเป็น สัตว์บ่จากกันเป็น มันก็จากกันตายคือเก่า นี่คือวิธีให้พวกเฮานั้นเกิดความรอบรู้ในสิ่งทั้งหลายทั้งปวง เรียก คือธรรมะนั่นแหละ สิ่งทั้งหลายทั้งปวงโดยธรรมชาติ สิ่งทั้งหลายทั้งปวงเกิดขึ้นจากความปรุงแต่งประกอบกันขึ้นโดยธาตุ สุดท้ายแล้วมันก็แตกดับโดยธาตุคือกัน หาความจีรังยั่งยืนบ่ได้จักอย่าง นี่เรียกว่าสัมมาทิฏฐิก็แม่น เรียกว่าปัญญา เห็นตามความเป็นจริงก็แม่น เมื่อมันวางจิตวางใจยอมรับแล้ว เหลือแต่การกระทบจริงเท่านั้นแหละ การกระทบจริง วิธีที่จะเฮาสงบและระงับมันได้ก็คือการอยู่กับตัวเอง คือลมหายใจ คือการภาวนา ภาวะหรือภวะ แปลว่าภพ นา แปลว่าจิตใจ ที่มันกระทบกระทั่งนี่เอง เมื่อมีการกระทบกระทั่ง ก็ย่อมเกิดการนึกคิด เมื่อมีเกิดการนึกคิดแล้ว ก็มีการลงความเห็น เมื่อมีความเห็นแล้วก็เกิดก่ออารมณ์ พอใจและบ่พอใจ เรียกว่าภาวนา เฮาสิหาวิธีข่มจิตข่มใจ เห็นความรู้สึกของเจ้าของเองที่เป็นไปตามภพต่างๆ เนี่ย หาเครื่องอยู่ได้บัด หาวิหารธรรม เครื่องอยู่ของใจเฮาเอง ก็คือการอยู่กับลมหายใจเฮานี่แหละ อยู่ลมหายใจ อยู่กับอุณาโลม คือความรู้สึกในกาย แห่งกายตน นี่แหละจั่งว่ากายเวทนาจิต ที่จริงมันเป็นก้อนเดียวกันเด้ มันรวมกันได้ กายกับเวทนาก็อยู่นำกายนี่แหละ กายกับเวทนาก็ เวทนานอกก็คือความร้อน ความหนาว ความหิว ความเจ็บไข้ปวดป่วย ปวดแข้งปวดขา นี่เวทนานอกๆ นั่นเด้ ส่ำนี้ก็ดี แต่เฮาก็ยอมรับตามความเป็นจริงมันว่ามันก็เป็นธรรมดา ถ้ามีมีดบาด มันก็ต้องเจ็บแสบเป็นธรรมดา ถูกน้ำร้อนลวก มันก็ต้องเจ็บปวดเป็นธรรมดา เนี่ย เฮาก็ยอมรับมันดีแล้ว แต่เฮาก็แค่ว่าหาแนวมาบรรเทามัน บ่ให้มันเจ็บปวดนะ หิวก็หาให้กิน เจ็บไข้ได้ป่วยบ่สบายก็รักษามันไว้ รักษาแค่ว่า ที่จริงรักษาแค่บ่ให้เจ็บให้ปวดนั่นเด้ คืออยากให้มันเป็นแค่ปกติ ปกติคือบ่เจ็บบ่ปวด บ่ร้อน บ่หนาว บ่หิว เนี่ย เป็นปกติธรรมดา บ่แม่นว่าสิรักษาไว้เพื่อว่าป้องกัน หรือว่าบ่ให้ป่วยเลย บ่ให้ปวดเลยก็บ่ได้ ถ้ามันกระทบกระแทกมันก็ต้องเป็นธรรมดา บ่ให้ตาย บ่ให้เฒ่า บ่ให้แก่จั่งซี้ก็เป็นไปบ่ได้ นี่ เฮายอมรับมันแหละ อันนี้เอิ้นว่ายอมรับ เห็นตามความเป็นจริงเด้นี่ เนี่ย แค่นี้ แค่เวทนาแบบโดยของกายเด้นี่ แต่ว่าก็เนื่องจากกายซึมซาบเข้าไปในคำว่าจิตใจ คนเฮาก็มีแค่ความยินดีพอใจ อยากให้มันเป็นไปตามที่ใจเจ้าของต้องการ แต่ว่ามันบ่เป็นดอก ถ้าเฮาปล่อยภายนอกได้ ภายในก็สบายเด้ ปล่อยภายนอกคือยอมรับร่างกายบ่เป็นของเจ้าของ ร่างกายนี่เฮ็ดจั่งใดก็ตายแน่ เจ็บปวดป่วยแน่นอน บัดนี้ก็เข้าสู่เวทนาภายในก็สุขกับทุกข์ หรือว่าพอใจกับไม่พอใจนั่นเอง ถ้าว่าพอใจ อยากให้มันเป็นแบบนั้นแบบนั้น ความบ่พอใจก็ติดตามนำกัน ฉะนั้นเฮาจึงมีการพยายามรู้เท่าทันความคิดของเจ้าของเอง เห็นความคิด ทันความคิด จึงหาเครื่องอยู่ หลอกความคิด ลวงความคิด บ่ให้มันคิดไปตามตาเห็น หูได้ยิน จมูกได้กลิ่นนะ เลยเอาความคิดนั้น คิดถึงลมเข้า คิดถึงลมออก เอิ้นว่าสติก็แม่น ภาษาบาลีว่าสติ สติก็แปลว่าคิดถึงนั่นแหละ นึกถึง คิดถึง คิดถึงแต่อยู่กับลมเข้าลมออก เดี๋ยวอาการปีติก็เกิด ก็อยู่กับปีติมั่ง อยู่กับลมมั่ง อยู่กับความเบาๆ ว่างๆ โปร่งๆ มั่ง สลับไปสลับมาอยู่ในนี่แหละ เฮาก็สิเห็นสิ่งทั้งหลายทั้งปวงที่มันบ่เที่ยงแท้แน่นอนดอก เอิ้นว่าธรรม กาย เวทนา จิต ธรรม บัดนี้มันก็สิอยู่เหนือธรรม คือเหนือสิ่งทั้งหลายทั้งปวงนั่นเอง ออกจากความยึดมั่นถือมั่นได้ก็ ถ้าว่ามันอยู่ดูเข้าดูเข้า สมาธิกับปัญญามันก็นำกันนั่นแหละ มันสิไปไส เมื่อจิตตั้งมั่นแล้ว ตั้งมั่นก็แสดงว่าบ่คิดหยังเด้ มันบ่มีความคิดก่อเกิดอิหยังได้ เพราะว่ามันเห็นตามเป็นจริงบ่แฮงแล้วเด้ มันไล่มา มันเห็นตามความจริงแล้ว เกิดตาย พลัดพราก หิวร้อนหนาว บ่เป็นไปตามสิ่งที่เฮาอยากให้มันเป็น เฮาฮู้จักแล้ว นี่ล่ะปัญญาก็เลย เห็นตามจริงนี่ล่ะปัญญาก็ดี บัดก็หาวิธีควบคุมตัวเอง โดยการบ่ให้มันไปคิดนึกเรื่องนั้นเรื่องนี้ จั่งว่าอยู่กับลมหายใจมั่ง อยู่กับเวทนาคือความรู้สึก เอิ้นว่ากายในกายอย่างหนึ่งมั่ง นั่นแหละ เพื่อสิให้ฮู้เท่าทันความคิด เมื่อบ่มีความคิดอิหยังเกิดขึ้น ความพอใจก็บ่มี ความบ่พอใจก็บ่มี ถ้ามันหยุดคิดได้แล้ว มันก็เป็นสมาธิตั้งมั่นตัวบัดนี้ สัมมาทิฏฐิ เป็นโดยปัญญา สัมมาสังกัปโป ความคิดดำริก็ประกอบด้วยปัญญา ประกอบไปด้วยตามความจริงคือเก่าน่ะ วาจากัมมันโต อาชีโว วายาโม จนถึงสติเนี่ย ก็ระลึกถึงความจริงคือเก่าน่ะ แล้วตัวสุดท้ายรองรับมันคือเป็นสัมมาสมาธิซั่น นั่น จิตตั้งมั่นในความสงบ อันเป็นไปด้วยความไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นั่นก็เป็นสัมมาสมาธิตัว มันอยู่ในสมาธินั่นแหละ อิหยังก็ดี ศีล สมาธิ และปัญญา ปัญญา สมาธิ ศีล รวมแล้วก็เป็นหนึ่งเดียวกันนั่นแหละ นั่นแหละ จั่งว่าพยายามทำให้จิตตั้งมั่นอยู่ในหั่นแหละ ตัวถอดตัวถอนนี่ มันต้องวางความเห็น บ่มีความเห็นใดๆ ทั้งสิ้น บ่เข้าไปยืนยัน บ่เข้าไปตัดสิน อย่าเอาตัวเองเข้าไปตัดสินพร้อม นี่ตัวสำคัญ ทางโลก คดีโลก เขาสิมีการยืนยันตัดสินว่าผิดว่าถูก ต้องเป็นไปตามนั้น อ้างบุคคลส่วนมาก แล้วก็อ้างเหตุผลด้วยตัวเองที่ได้ยินได้ฟังมา ยืนยันตัดสินว่าอันนี้ผิด อันนี้ถูก ใส่โทษ ปรับโทษไปตามนั้น แต่โดยทางธรรมแล้ว ก็มีการบอกว่าผิด บอกว่าถูกเหมือนกัน แต่ไม่ได้อ้างบุคคลหมู่มาก เข้าใจบ่ล่ะ บ่ได้อ้างบุคคลหมู่มากว่า เห็นตามคนหมู่มากว่าผิดหรือว่าถูกดอก แล้วก็ไม่เอาตัวเองเข้าไปยืนยันตัดสินพร้อมเด้ คือเพิ่นละความเห็นทั้งเบิดแล้ว มีแต่ให้นัยยะในการเปรียบเทียบซื่อๆ เฮ็ดจั่งซั้นมันผิด เฮ็ดจั่งซั้นมันถูก เพิ่นก็ยึด เพิ่นก็ตัดสินอยู่ แต่ว่าไม่เอาตัวเองเข้าไปยืนยัน ไม่เอาตัวเองเข้าไปประกัน มันเบิดอารมณ์แล้วมันก็ได้แต่บอกซื่อๆ เด้บัดนี้ ส่วนว่างแท้ๆ นั่นน่ะ แหละ จั่งว่าเฮ็ดไปเถอะ คือเขาว่า สมาธิบ่อาจสามารถสิบรรลุธรรมได้ ถ้าบ่มีสมาธิมันสิบรรลุหยังซั่น แต่จิตบ่ตั้งมั่นสิเอาหยังมา คำว่าปล่อยวาง ก็เอาจิตตั้งมั่น มั่นก็มั่นอยู่ในความว่างนี่เด้ ไม่คิดไม่นึกเด้ ถ้าบ่คิดบ่นึกแล้วรู้สึกในความพอใจและไม่พอใจ มันสิเกิดขึ้นได้จั่งใด ภพมันก็ดับซั่นตั๊ว สัมมาทิฏฐิกับสัมมาสมาธิเป็นตัวสุดท้ายอยู่แล้ว ศีล สมาธิ และปัญญาเนี่ย ก็มีตัวสมาธิมาประกอบคือเก่า นั่นแหละ นี่ก็ตอบความสงสัย ความสงสัยอิหยังก็แล้วแต่ คนที่สงสัยแล้วถาม ถึงจะได้คำตอบ แต่ว่าถ้าเป็นคำตอบที่ถูกต้องกับตัวเอง ยึดมั่นเอาไว้นั่นน่ะ เลยไปตัดสินว่าถูก ถูก ถูกเลย ธรรมะแล้วบ่มีผิด แล้วก็บ่มีถูก เข้าใจบ่ล่ะ สูงสุดบ่มีผิด บ่มีถูก แต่ว่าถ้าเดินตามสมมุติมีผิด มีถูก ผิดถูกแบบนั้นแบบนี้นะ มีจริงและไม่มีจริง เนี่ย เขาสิว่าอันนี้จริง อันนั้นบ่จริงเด้ นี่โลกเด้ ธรรมะบ่มีหยังจักอย่าง เลยขึ้นไปแล้ว เหนือโลก เหนือธรรม เหนือสิ่งทั้งหลายทั้งปวงแล้ว บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป ว่าง ปราศจากชื่อ ใจบ่ล่ะ นั่นแหละ พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวัมเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต